ఈ వీడియో చివరి వరకు చూడండి, మీకు తప్పకుండా నచ్చుతుంది. వీరులు విసుగు చెందరు పోరాడేటప్పుడు, వీరులు వెనుదిరుగరు యుద్ధం ఎదురైనప్పుడు. కందిపోయే చేతులు, కాలిపోతున్న కాళ్ళు, వద్దని మారం చేస్తున్న మొండిగా మునుముందుకే తన పయనం. మరణం తప్ప మరో ఆయుధమే అడ్డు ఉండదు ఆ వీరులకి. తలదించడం, తలుపులు మూసి దాక్కోవడం అంటే ఏంటో తెలియని వీరులే విజయానికి అర్హులు. కష్టం కథన రంగానికి ముందే నిలబడి కంగారు పెట్టిస్తుంది, నిన్ను భయపెడుతుంది. నువ్వు యుద్ధానికి వెళ్లకుండానే అడ్డుపడుతుంది, నిన్ను ఆపుతుంది. యుద్ధం అనేది ఎగిరే జెండాలా నీ పొగరును చూపేలా ఉండాలి, కానీ నీ పిరికితనానికి ప్రతీక కాకూడదు. తిని తాగి పడుకోవడానికి పాలు తాగే పసిపిల్లాడివి కాదు, కాలుతున్న మొండి కత్తివి. సుత్తి దెబ్బలు, అగ్ని జ్వాలలే నిన్ను చుట్టుముడతాయి. నిన్ను పదునెట్టడానికి గుండె పగిలిన వేళ గొంతు దాటని మాటలు ఎన్నో. ఆ బాధను భరించలేక రాలిన ఆ కన్నీళ్లే సాక్ష్యం. ఎత్తి చూపే వేళ్ళు ఎన్నో ఎదురవుతాయి నువ్వు చేసే యుద్ధంలో. ఏదో అన్నారని ఆగిపోతే ఆకలి తీరదు, అవకాశం ఆగదు. వినే చెవులని చెవిటివనుకో, వాగే నోళ్ళని పిచ్చివనుకో. నువ్వు నీ గమ్యం చేరే వరకు, గెలుపు అందే వరకు. నడిచి నడిచి చెమట చిందిన నీ పాదాల నడుగు. గాలి తగిలాక ఎంత హాయిగా ఉంటుందో, గెలుపు ఇచ్చే బలుపు కూడా అలాగే ఉంటుంది. గది గోడలు దాటని గొప్ప యుద్ధాలే ప్రపంచాన్ని వెలిగించాయి. 1000 సార్లు ఓడిపోయినా, 1000 మంది వేలెత్తి చూపించిన వర్ణించలేని గొప్ప యుద్ధాన్ని చేసి గెలుపుకు కొత్త అర్థాన్ని చూపాడు థామస్ ఆల్వా ఎడిసన్. మకరందపు మాధుర్యాన్ని చేదైన చెట్టులోంచైనా తీసుకొస్తుంది ఆ తేనెటీగ. నీ జీవితం కూడా అంతే. చెయ్యాలనే తపన ఉంటే చెదిరిపోయిన జీవితాన్ని కూడా మధురంగా మార్చొచ్చు. ఎదుటివారు నీతో పోటీకి దిగాలంటేనే ప్రమాదంగా భావించి భయపడేలా పోరాడు. నువ్వు సింహానివైతే ఈ ప్రపంచంలో నీ చుట్టూ ఉన్న వాళ్ళంతా సింహాలే. ఇలాంటి పోటీ ప్రపంచంలో పరుగు ఆపితే పస్తులుండాల్సిందే. ఎందుకంటే వేట దొరకదు, ఆకలి తీరదు. ఎవరి ఆకలి వారిదే. చిరాకు పుట్టిందనో, చీకటి పట్టిందనో ఆగిపోతే నీకు తెలియకుండానే తీరానికి చేరలేని భారాన్ని మోయాల్సి వస్తుంది. ముగింపుకు నోచుకొని మార్గంలో నడవాల్సి వస్తుంది. ముందుకు మార్గమే కానరాని మనుగడను సాగిస్తున్నావంటేనే నిన్ను నువ్వు మెచ్చుకోక తప్పదు. నీలో లోపాన్ని లోకమే వేలెత్తి చూపుతుంది, కాకిలా కూతబెట్టి అరుస్తుంది. కానీ నీ లక్షణం, నీకున్న బలాన్ని గుర్తించేది మాత్రం నువ్వే. నడక నేర్చిన పసిబిడ్డలా పడి లేచి సాగే ప్రయాణం నీ జీవితం. ముళ్ళదారి అయిన మనసు చెప్పే మాటను విని ముందడిగే నీ పయనం. లోకమంతా నిన్ను విమర్శించినా నీ గుండె ధైర్యం నీకు తోడుగా ఉంది. వెతికి వెతికి లోపాలను చూపినా నీ బలహీనతలే నీ బలమని తెలిసేలా పోరాడు. కాకి కూతలు వినిపించిన కోకిల పాటగా మార్చుకో. చీకటి కమ్మిన వేళలో వెలుగు రేఖను వెతుకుతూ ఎదురు గాలి వీచినప్పుడల్లా ఎగిరే గాలిపటంలా ఎదురీదాలి. పతనమైనా లేచి నిలబడి పరుగులు తీసే శక్తి నీది. నీ దారిని నువ్వే వెతుక్కుంటూ నీ కలలకు నువ్వే అర్థాన్ని ఇవ్వు. ఓటమి నేర్పిన పాఠాలతో విజయపు బాట వైపు సాగిపో. నువ్వుగా బ్రతకడమే నీ జీవితానికి ఇచ్చే గౌరవం. భయాన్ని ఎదిరించి బ్రతికి చూపించు. నేను చెప్పిన మాటలు నచ్చితే ఒక్క లైక్ ఇస్తే చాలు.